행복해지는 인생 조언 7가지. 1. 행복은 멀리 있는 게 아니라 지금 이 순간에 있다. 2. 감사하는 마음이 행복의 씨앗이다. 3. 돈으로 집은 살 수 있어도 웃음을 살 수는 없다. 4. 행복은 소유가 아니라 태도다. 5. 타인을 돕는 순간 나 자신도 행복해진다. 6. 비교는 행복을 훔치는 도둑이다. 7. 진짜 행복은 나 자신을 있는 그대로 사랑하는 데서 시작된다. 행복은 찾는 것이 아니라 매일 선택하는 습관입니다.